안녕하세요. 국어와 국어입니다. 자, 오늘은 문법으로 배우는 문화. 자, 그 첫 번째 시간으로 대꾸법에 대해서 공부해 보도록 하겠습니다. 자, 표준 발음은 대꾸법이에요. 된소리가 되고 있죠? 사이소리 현상입니다. 고등학교에 문과, 이과 있잖아요. 우리 문과, 이과라고 하지 않고 문과, 이과. 된소리로 발음합니다. 자, 왜 그럴까요? 자, 한자어는 하나하나 뜻이 있어요. 그래서 뜻글자입니다. 그래서 합성어에 준한다고 보고 합성어이고 앞말이 울림소리이고 뒷말이 발음상 된소리가 되거나 니은 미음 앞에서 니은 소리가 덧나거나 모음 앞에서 니은이 덧날 때 우리는 사이소리 현상이라고 하죠. 자, 이것도 마찬가지 사이소리 현상이 일어나서 이렇게 된소리가 되고 있는 겁니다. 대할 때 긁히고 법 대응되는 짝이 되는 구절이 있는 그런 표현 방법이에요. 비슷한 어조나 어세를 가진 어구를 짝지어 이게 중요하죠. 짝지어 표현의 효과를 나타내는 수사법입니다. 수사법은 표현 방법이라는 뜻이에요. 쉽게 이야기 우리는 양팔저울 생각해 보면 됩니다. 양팔저울은 두 쪽에 똑같은 무게가 있을 때 균형을 이루잖아요. 대구법도 무게가 비슷해야 돼요. 그래서 대응되는 짝이 있어야지 됩니다. 자, 문법으로 찾기. 자, 우리는 조사에 주목할 겁니다. 조사. 그 다음에 어미, 문장 성분. 자, 이런 것들에 주목해서 대꾸법을 찾을 겁니다. 자, 예를 한번 살펴볼까요? 을지문덕의 한시입니다. 여수장 우중문시 수나라 장군 우중문에게 보낸 시예요. 그대의 요때 그대는 우중문을 얘기합니다. 수나라 장군 우중문. 그대의 신기한 계책은 하늘의 이치를 다하였고 기묘한 헤아림은 땅의 이치를 통하였네. 표면적으로 나타난 것은 지금 수나라 장군을 칭찬하는 것입니다. 하지만 이거는 시 전체를 살펴보면 이거는 칭찬하는 게 아니라 우쭈쭈 잘했어 그러니까 이제 만족함을 알고 돌아가 라는, 그러니까 상대방을 조금 비판하는 비꼬는 어떤 그런 시라고 볼 수 있죠. 여기에 대꾸법 쓰였죠. 신기하다에 니은 붙었죠. 니은. 기묘하다에 니은 붙었습니다. 요 니은은 관형사형 전성어미예요. 보조사 은 썼죠. 관형격 조사 의입니다. 를 목적격 조사 늘 썼습니다. 자, 이렇게 조사나 어미가 똑같죠. 그러면서 짝을 이루고 있습니다. 대꾸법이에요. 자, 두 번째 고려가요 동동의 1년입니다. 덕을한 곰배에 맞잡고 포글한 림배에 맞잡고, 이게 무슨 소리냐? 덕은 곰배 뒷잔 또는 신령님께 바치고 복은 림배 앞잔 임금님께 바치고. 자, 여기도 비슷한 문장 구조가 반복되고 있죠. 자, 이번에는 좀 깁니다. 고려가요 서경별곡이에요. 구슬이 아질가 구슬이 바위에 디신달. 자, 요 아질가는 아무 뜻이 없어요. 그냥 첫 단어를 반복하면서 집어넣은 겁니다. 그래서 우리는 해석할 때 이렇게 빨간색만 해석하면 뭐 내용 파악은 되죠. 그리고 요거는 이제 후렴구니까 요것도 신경 안 써도 되고요. 구슬이 바위에 디신달 떨어진들. 구슬이 바위에 떨어진들. 기니딴 끈이야. 그치리까 끊어지겠습니까? 즈문해를 천년을 외오곰 외롭게 여신달 지낸들 신이딴 믿음이야 끊어지겠습니까? 없어지겠습니까? 자, 지금 요 구조와 요 구조 요 두 줄 요거하고 요게 지금 대응을 이루고 있습니다. 물론 정확하게 일치하는 건 아니에요. 지금 여기에는 이제 목적어가 있는데 앞에는 목적어가 없죠. 자, 정확하게 일치하는 건 아니지만 전체적으로 대응되는 구조를 이루고 있죠. 자, 요것도 대꾸법으로 볼 수 있어요. 자, 네 번째입니다. 우탁의 시조입니다. 한 손에 막대 잡고 또 한 손에 가시를 쥐고 늙는 길 가시로 막고 오는 백발 막대로 치려더니. 자, 이번에는 한 손에 막대 잡고 요 구절과 또 한 손에 가시 쥐고 요 구절이 대꾸를 이루고 있습니다. 늙는 길 가시로 막고, 자, 요 구절과 오는 백발 막대로 치려더니 요 구절이 또 대꾸를 이루고 있죠. 그래서 대꾸법이 요게 한 번 쓰였고 요게 한 번 쓰였고 총 두 번이 쓰인 겁니다. 자, 이번에는 두보. 이거는 중국의 시인이에요. 중국의 시인 두보의 한시를 이제
언해 한글로 이렇게 풀어 놓은 겁니다. 절로 가며 절로 오나닌 집 위잇 접이요. 집 위에 제비요. 서로 친하며 서로 가깝나닌 물 가운데 갈매기로다. 자, 지금 요 구절과 첫 번째 줄 구절과 두 번째 줄 구절이 대꾸를 이루고 있죠. 늙은 겨집은, 요 겨집은 늙은 아내. 늙은 아내는 조회를 그려, 종이를 그려 장기판을 만들거늘, 맹가러늘. 젊은 아들은 바늘을 두드려 고기 낚을 낚싯대를 맹간하다, 만든다. 그래서 요 구절과 지금 세 번째와 네 번째가 대꾸를 이루고 있습니다. 자, 마지막. 제일 어려울 거예요, 오늘. 자, 오와 초에 동남역이 떠덕고 하늘과 딱화난 이랴에 떠도다. 자, 요거 사실 현대어로 번역 못하면 대꾸 못 찾을 수도 있습니다. 왜? 생긴 게 너무 달라요. 너무 달라. 자, 근데 현대어를 보면 이렇게 나와요. 오나라와 초나라가 동남쪽에 갈라졌고 하늘과 땅이 밤낮으로 떠 있다. 자, 지금 이렇게 보니까 지금 접속조사 와가가 있고 주격조사 가이 요게 있고요. 그 다음에 부사격조사 에으로가 있죠. 이렇게 똑같죠. 그래서 요게 대꾸를 이루고 있습니다. 자, 의문문적 이형태로 와, 과가 있는데 생긴 건 다르지만 문법적 기능은 똑같습니다. 자, 그리고 주격조사 이가도 마찬가지예요. 생긴 모양은 같지만 문법적 기능은 똑같은 거예요. 그래서 자, 지금 요게 좀 다르게 생겼다고 해서 대꾸가 아닌 게 아니라 같은 접속조사, 같은 주격조사, 같은 부사격조사가 쓰였기 때문에 요 구조가 문장의 구조가 똑같다고 보면 됩니다. 그래서 이것도 대꾸법에 해당하죠. 자, 오늘은 뭐 대꾸법에 대해서 살펴봤는데, 자, 이런 식으로 우리는 문법적인 측면에서 표현 방법을 하나하나 공부해 나가도록 할 겁니다. 수고하셨습니다.